chapter 8. Gnωριζομεν δὲ ὑμῖν, ἀδελφοί, τὴν χάριν τοῦ Θεοῦ τὴν δεδομένην ἐν ταῖς ἐκκλησιαῖς τῆς Μακεδονίας, ὅτι ἐν πολλῇ δοκιμῇ θλίψεως ἡ περισσεία τῆς χάρις αὐτῶν καὶ ἡ κατὰ βάθους πτωχεία αὐτῶν ἐπερίσσουσιν εἰς τὸν πλοῦτον τῆς ἁπλότητος αὐτῶν. Ὅτι κατὰ δύναμιν μαρτυρῶ καὶ ὑπέρ δύναμιν αὐθαιρετοὶ, μετὰ πολλῆς παρακλήσεως δεόμενοι ἡμῶν τὴν χάριν καὶ τὴν κοινωνίαν τῆς διακονίας τῆς εἰς τοὺς ἁγίους. Καὶ οὐ καθὼς ἠλπίσαμεν, ἀλλ᾽ ἑαυτοὺς ἔδωκαν πρῶτον τῷ Κυρίῳ καὶ ἡμῖν διὰ θελήματος Θεοῦ. Ἔστα παρακάλεσαι ἡμᾶς Τίτον, ἵνα καθὼς προενέρξατο οὐτὸς καὶ ἐπιτελέσῃ εἰς ὑμᾶς καὶ τὴν χάριν ταύτην. Ἀλλ᾽ ὥσπερ ἐν πάντι περισσεύετε πίστει καὶ λόγῳ καὶ γνώσει καὶ πάσῃ σπουδῇ καὶ τῇ ἐξ ὑμῶν ἐν ἡμῖν ἀγάπῃ, ἵνα καὶ ἐν ταύτῃ τῇ χάριτι περισσεύητε. Οὐ κατ᾽ ἐπιταγὴν λέγω, ἀλλὰ διὰ τῆς ἑτερῶν σπουδῆς καὶ τὸ τῆς ὑμετέρας ἀγαπῆς γνήσιον δοκιμάζων. Γινώσκετε γὰρ τὴν χάριν τοῦ Κυρίου ἡμῶν Ἰησοῦ Χριστοῦ, ὅτι δὶ ὑμᾶς ἐπτωχεῦσιν πλούσιος ὢν, ἵνα ὑμεῖς τῇ ἐκείνου πτωχείᾳ πλουτήσητε. Καὶ γνώμην ἐν τούτῳ δίδωμι, τοῦτο γὰρ ὑμῖν συμφέρει, οἵτινες οὐ μόνον τὸ ποιήσαι, ἀλλὰ καὶ τὸ θέλειν προενέρξασθαι ἀπὸ περούσι. Νοῦνι δὲ καὶ τὸ ποιήσαι ἐπιτελέσατε, ὅπως καθ᾽ ἐπὲρ ἡ προθυμία τοῦ θέλειν οὐτὸς καὶ τὸ ἐπιτελέσαι ἐκ τοῦ ἐκεῖν. Ἡ γὰρ ἡ προθυμία προκέται, καθ᾽ ὃ ἐὰν ἐκῇ τίς οὐ προσδέκτως, οὐ καθ᾽ ὃ οὐκ ἐκεί. Οὐ γὰρ ἵνα ἀλλοῖς ἄνεσις, ὑμῖν δὲ θλῖψις, ἀλλ᾽ ἐξ ἰσοτήτως ἐν τῷ νοῦν καίρω τὸ ὑμῶν περίσσευμα εἰς τὸ ἐκεινὸν ὑστήρημα, ἵνα καὶ τὸ ἐκεινὸν περίσσευμα γενῆται εἰς τὸ ὑμῶν ὑστήρημα, ὅπως γενῆται ἰσοτής. Καθὼς γεγράπτει, ὃ τὸ πολλοῦ οὐκ ἐπλεονάσεν, καὶ ὃ τὸ ὀλίγον οὐκ ἐλαττονήσεν. Χάρις δὲ τῷ Θεῷ τῷ διδόντι τὴν αὐτὴν σπουδὴν ὑπὲρ ὑμῶν ἐν τῇ καρδίᾳ Τιτοῦ, ὅτι τὴν μὲν παρακλήσιν ἐδέξατο σπουδαιότερος δὲ ὑπαρχῶν αὐθαίρετος ἐξῆλθεν πρὸς ὑμᾶς. Συνεπέμψαμεν δὲ μετ᾽ αὐτοῦ τὸν ἀδέλφον, οὗ ὁ ἐπαίνος ἐν τῷ εὐαγγελίῳ διὰ πάσων τῶν ἐκκλησιῶν. Οὐ μόνον δέ, ἀλλὰ καὶ χειροτονηθεὶς ὑπὸ τῶν ἐκκλησιῶν συνεκδήμος ἡμῶν, σὺν τῇ χάριτι ταύτῃ τῇ διακονούμενῃ ὑφ᾽ ἡμῶν, πρὸς τὴν αὐτοῦ τοῦ Κυρίου δόξαν καὶ προθυμίαν ἡμῶν. Στειλόμενοι τούτῳ, μή τις ἡμᾶς μωμήσηται ἐν τῇ ἁδρότητι ταύτῃ τῇ διακονούμενῃ ὑφ᾽ ἡμῶν. Προνοούμενοι κἀλλὰ οὐ μόνον ἐνώπιον Κυρίου, ἀλλὰ καὶ ἐνώπιον ἀνθρώπων. Συνεπέμψαμεν δὲ αὐτοῖς τὸν ἀδέλφον ἡμῶν, ὃν ἐδοκιμάσαμεν ἐν πολλοῖς πώλακις σπουδαίων ὄντα, νοῦνι δὲ πολλοῦ σπουδαιότερον πεποιηθήσῃ πολλή τι εἰς ὑμᾶς. ἔτι ὑπερτίτου κοινῶνος ἡμᾶς καὶ εἰς ὑμᾶς συνέργως, ἔτι, ἀδελφοί ἡμῶν, ἀποστόλοι ἐκκλησιῶν, δόξα Χριστοῦ. Τὴν οὖν ἐνδείξιν τῆς ἀγάπης ὑμῶν καὶ ἡμῶν καλκησέως ὑπὲρ ὑμῶν εἰς αὐτοὺς ἐνδειξάσθαι εἰς πρόσωπον τῶν ἐκκλησιῶν.